สำบายดีพ่อแม่พี่น้อง สำบายดีเอฟซีทุกคนทุกท่าน พ้อกันคือเก่ายามแลงเนาะ เข้ามาบ้านพี่น้อง ให้แม่เพิ่นอยู่กับลูกอยู่นา กินข้าวแล้วก็อาบน้ำอาบท่า มางานเฮือนเป่าหรือว่าเฮือนดีก็ว่าแม่นเนาะ บ้านหนึ่งเมืองเดียว เฮาต้องมาเป็นเพื่อนกันเนาะ มาเป็นเพื่อนแม่ใหญ่นี่แหละ แม่ของผู้เสียชีวิตนี่เนาะ เฮือนดีก็แม่น เฮือนเป่าก็แม่น เพราะว่าศพยังบ่ทันได้นำมา เพื่อสินำมาฮอดนี่ก็ มันก็ดำเนินการก็หลายขั้นตอนเนาะพี่น้อง เพื่อสินู่นนี่นั่น ยาก คันเฮาบ่มีเงินมีคำแฮงแล้ว มีไพ่ไฮโลด้วยพี่น้อง มางานเฮือนดีก็แม่น เฮือนเป่าก็แม่น เสี่ยว จักปี 34 ส่ำกันบ่ ข่อย 33 เออ เสี่ยวฮักเสี่ยวแพง ยังว่าไปไสก็ไปนำกัน แม่ใหญ่ลาวก็บัดแล้วพี่น้องเอ้ย โอ้ย ลาวบัดนี่แหละ ลาวเมื่อย ลาวเพลีย ข้าวน้ำบ่ได้กิน กินนมบ่หน่อยหนึ่ง บ่เฮ้ย ตอนแรกเรากินหยังอยู่ แต่เมื่อแกงเขียดมาหาใหม่กิน เออ เช้านี่กินบ่ลง อันน่ะ แนวใดเขาเจ้าสิเอาศพมาบ่ หรือว่าแนวใด ฟังก่อน มันต้องดำเนินการหลายอย่างเนาะ แม่จังหวะนั้นน่ะแหละ หนึ่งมาเฮาก็เงินคำเนาะ แม่นบ่ มันต้องใช้เงิน แม่นแหละ ระดับ 3 4 หมื่นพู้นแหละเนาะ เฮาว่า คันสิบ่กลัวอีกเด้ เฮาก็บ่จักเนาะ เว้าไปคาดคะเนซื่อๆ เนาะ คาดคะเน ประสานงานกับทางวัด เออ แต่ว่า ใครแต่ว่าพี่น้องอยู่พุ้นก็มีสองสามคนบ่ แม่ ไปฮอดแล้วบ่ พุ้นก็มี ว่าไปฮอดแล้วบ่ ไปฮอดซุม มันบ่ได้ใกล้เด้อพี่น้อง ชุมพรน่ะ ไปแต่เช้าไปถึงค่ำอยู่แล้ว จังหวัดชุมพรอยู่ปากใต้พุ้น มันบ่ได้ใกล้ แต่นี่ไป แต่กรุงเทพฯ ไป เดินเรื่องอยู่ เติ่งบ่ไป เออ ซุมเฮาบ้านหนึ่งเมืองเดียวก็มาเป็นเพื่อน น้องขอโทษนะ น้องชายขอโทษทำงาน เออ เออ กับน้องสาว ละบ่าวละสาว คันแม่นเว้าแล้วก็เนาะ ผู้เสียนี่ นี่ผู้ใหญ่บ้านเพิ่นก็มาเป็นเพื่อนคือกัน ผู้ใหญ่บ้านท่านมาเฮ็ดหยังคือท่านจ่มพ่อ เพิ่นเฮือนเป่า ผู้ใหญ่บ้านเฮา เป็นกำลังใจให้ผู้อยู่เด้อ พ่อแม่พี่น้องเอ้ย คือแม่ใหญ่โทรนู่น โอ้ย เฮาก็มาเห็นลาวก็บัดม้อย บัดม้อย โดย สามีเท่านั้นใด โดย หาก็วางโทรศัพท์เอาปานวน เอาแกงเขียดไปส่งให้เฮา ทั้งเขียดทั้งกบทั้งกะปูปนกันน่ะ เอาแบ่งให้เฮาแล้วก็มาแบ่งให้เอื้อย แม่น หาก็เมือประมาณ 20 นาที โทรมาบอก อันหลานวางโทรศัพท์น่ะ เฮาพาผัวเฮาไปฉีดยาก่อนเด้อ มันว่า เออ เริ่มต้นตำบิด เออ แล้วก็วาง แล้วก็แกง วางแล้วก็ไปพุ้น วางแล้วก็เฮ็ดกินแล้วก็ไปส่ง อันนี้ ไปส่ง ผู้ใหญ่บ้าน แกงกบ โดย แล้วเพราะว่า ประมาณนี้นะ ประมาณนั้น 1 ทุ่ม บ่ 7 8 โมงนะ อันแล้วก็กระดองทั้งนั้นแหละ ก็หมดเฮา แต่ว่าซัพพอร์ตแต่เขาเจ้านั่นแต่ 1 ทุ่มพุ้น เออ ติดตะบุตรติดตา แต่ว่ามันช็อกอันนี้ แล้วบ่จักสิเว้านำไผ ปานวนก็คิดบอกจนคืออ้ายเว้าแล้วจึงได้โทรหา อันโทรหาเจ้าอยู่ 3 ทุ่มกว่าบ่ เออ 11 โมงเบิ่ง ปานวนโทรหาข่อยน่ะ 2 ทุ่มกว่า จนเป็นชั่วโมงแล้วอันนวด บ่ตีไผเด้อพี่น้อง มันถืกไผก็ แต่บ่จักแนวเฮ็ดเด้ เนาะ ปานวนน่ะลาวว่าเป็นซ่าไปเบิดเลยลาวอะ หน้าตาน่ะซ่าไปเบิดเลยจ้ะ โอ้ย ข่อยมายังบ่ได้โทรหาอัน มัน เติมขึ้นไป บ่ได้โทรหาไผจ้ะ เฮาได้มาบอกเองได้โทรหาจ้ะ ใจจนสิขาดนำลูกพุ้นแหละ เฮาก็โทรบอก เออ มันบ่ตีไผนะ โทรบอกถ้าแม่ว่ะ โทรบอก ไปบอกพ่อบ้านนะแม่เฮาอะ นางดาวก็จึงได้ลุก จึงได้แล่นไปบอกผัวให้ไปอัน ไปบอก ว่าโทรแล้วบอกพ่อบ้าน เฮาว่าพัวพันทางบ้านนะแม่ บ่จัก ฝนก็ตกบัดนี้ เฮาก็กั้นเจาะมา มาก็บ่จักหยัง ผัวก็บ่ได้บอกเพิ่น เออ โทรไป เมา เมานอนแล้วบ่ยัง มาม่วนเมื่อยเป็นวิน แล้วมา มาเบิ่งเลยโทรแน่ว่ะ โดย แล้วเป็นหยังวะ จักเป็นหยังมาเบิ่งเองโลดว่าซั่น คือว่ามื้อนี้ว่ะ ถ้าเป็นหยังก็เอิ้นผู้ชายติว่ะ ก็ทั้งเว้าทั้งติดเพื่อน เฮาก็ฟ้าวมาบ้านเจาะ ช็อกนำลูกเนาะ ลาวช็อกนำลูก ลาว เออ ช็อกนำลูก บ่ถืก บ่ถืกไผก็บ่จักดอกอันนี้ เออ ลาวเป็นกำลังใจให้แม่เฒ่าเอ้ย สู้ สู้ นี่ผู้นี้เข้ามาน่ะไห้เบิดเลย เฮาน่ะ เฮาน่ะเป็นแบบแข็งไปเลยเด้ อ้ายเว้าจ้า จ้า ผู้นี้เข้ามาเห็นน่ะไห้ โอ้ย บ่ไห้แนวใดเนาะ แข็งอยู่ เฮาน่ะเป็นแบบแข็งอยู่ มื้อนี้เฮาสะเม็นเบิดแขนนี่ เป็นซ่าง บาดนี้บัดดำเนินการเอาศพมานี่ก็ยากอีก อยู่บ้านเพิ่น เพื่อสิเฮ็ดนั่นเฮ็ดนี่ โอ้ย ฮะ เออ เขาเฮ็ดแล้วแล้วบ่ ยังว่าสิมาหรือบ่มาเท่านั้นเนาะ ยังบ่ทันได้ว่าฟังเพิ่น เพิ่น เออ ยากนะ เขาขอมา เขาก็มา เขาเนี่ยมันนั่นเนาะ เขาเคลียร์ทางที่ไร่ กับรถเขาที่มาส่งให้ ก็เคลียร์ทางที่ไร่ ทางรถต้นทางบน ทางด่านลูกด่านนี่มาอยู่ประมาณแต่เส้นใดผมว่าไปหาผมต้องเคลียร์ด่านตรงนี้ เออ คันเจ้าประสานงานในใดๆ เจ้าประสานมาทางบ้าน บ้านเขาเด้อ เออ เมือสวรรค์คนหนึ่งไป เมือสวรรค์อยู่แล้ว เทลูกรวมกันเนี่ย ลาวมีลูกสามคนบ่ แม่น อันผู้กกเนาะ ผู้ชายเนาะ แม่น ผู้สองน่ะผู้หญิง ผู้ที่สาม ลาวอยู่นี่นำผู้ลูกสาวหล้าลาว โอ้ยเนาะ กำลัง กำลังได้เงินมาสร้าง เออ สร้าง ไปหาเงินหาคำเพื่อมาครอบครัวเนาะ ให้อยู่ดีขึ้น ผัดเป็นแบบนี้คนเฮานี่ก็บ่ให้มันช็อกเลยเด้ผู้เป็นแม่ เออ กันแล้วจังว่า ต้องมีงาน มีการครบงานนะพี่น้อง บ่แม่นประเพณีดอก แต่ว่าคันบ่ให้หลิ้นบัดมันสิบ่มีหมู่มาครบงานนะ ต้องให้หลิ้น เว้านี่แหละ บ่แม่นประเพณี อันเรื่องไพ่ไฮโลนี่ คันบ่ให้เขาเจ้าหลิ้น มันสิบ่มีหมู่ แม่นดอกฮัก คันสิเว้าว่าประเพณีน่ะมันบ่แม่น โดย ให้เพิ่นหลิ้นมาเป็นเพื่อนกัน เออ เป็นคือกัน เวลาเราตำ ตำสิโก้ก็ เออ นิสัยมันนี่สิ รถเหยียบ รถเหยียบบ่ ตำแล้วเหยียบบ่ หรือว่าชนเอา ตาม เฮ้ย ตามเบิ่งภาพน่ะทางโล่ง เออ ทางโล่ง ชนตุ้ม ชนตุ้มก็ถุยไปเลย แม่ผูกปลารัดไฟฟ้าเพื่อนกัน ทางโล่งๆ เขาว่าแล้วบอกขับรถน่ะมันก็จิ้มโทรศัพท์ เออ นี่นะ มัวแต่จิ้มก็บ่เบิ่งซะ แท้ไกลอยู่ได้แพงว่ะ คันแม่นตีแมปของตะกวิดแต่หมอน่ะขาดสติ แต่ว่า มันไกลเติบไปเลย มันไกลเติบ ทางโล่ง เพราะ แต่ว่ารถอันจักรมันช้า มันแบบบิดไปบ่บิด ผู้ผัวน่ะรอดเนาะ ไฟผัดบ่เบิ่งมาเด้ หักพื้นเอายังเลย แต่ว่าผัวแล้วน่ะ แม่นเว้า เว้าได้เลยบ่ พื้นเอายังเว้าเลยบ่ นำน้องสาวเราเสาร์นี้ เออ เสียใจ ผัวกับเมียเนาะ ผัวกับเมีย ผัวกับเมียก็บ่ พากันไปซักยาบ่ เออ สิมาขอเดือนหนึ่งนี่กินดองเลยนะ เดี๋ยวเขา เออ แต่งขอแต่งเลยมันก็เอา ผ่านเกิดมาแล้ว แม่เนี่ยอยู่ไทยก็บ่ซั่นอย่าไปนั่น เลย เออ ระยะนะ แต่ รถน่ะมันไว เฮาบ่รู้ว่า คันเห็น คันมันเป็นทางตรงแล้วเขาสปีดนะ เออ บัดหมอนี่บัดไปสปีด บัดสปีดบ่ อ๋อ มันบ่ไว บ่อันนั้น บ่เบิ่งทางหน้า มัวแต่ก้มเบิ่งโทรศัพท์ เออ เพราะเฮาผู้ขวางทาง เฮาเห็นทางลง เฮาก็ขวางแล้วเนาะ เออ แม่นเด้อ ทางลงลง บ่ คันตัวบอด คันมันตัวบอดนั่นมันสิเสียหลักออกเลน นี่เด้ รถมันไปตามเลน รถมันไปตามเลน เด้นี่ เด้นี่ พี่น้อง นี่แหละ เหตุการณ์ทำอิดนี่ นี่ อยู่ในโทรศัพท์นี่ อยู่ในกล้องหน้ารถนี่ น่ะ โอ้ย เนาะ ตื่นเนาะเสียง